우리 어머니 마음 가운데 늘 평강두시고 이렇게 힘들고 어려운 삶 가운데서도 정말 하나님 그 이름, 예수 이름 잊지 않게 도와주시며 하늘의 뜻이 이 땅에 이루어지기를 위해서 우리 어머니의 기도 올려드리오니 하나님께서 이 땅에 정말 하나님의 나라가 점점 더 확산되고 넓어질 수 있도록 도와주시고 모든 믿는 자들이 하나님의 뜻을 이루고 순종하며 살아갈 수 있도록 아버지 이 땅을 축복하여 주시옵시오 우리 어머니 하나님 날마다 삶을 붙들어주시며 이 추위에 건강 상하지 아니하도록 하나님께서 날마다 성령의 불로 하나님 덮어주시고 예수의 고요를 피로 날마다 하나님 건강 붙들어주시기를 관절히 소망하며 마음의 판강도 하여 주시기를 소망하며 축복하며 예수님 이름으로 기도를 사옵나이다 아멘